އިޤްތިޞާދީ ކޮމިޓީގެ 24 ވަނަ ބައްދަލުވުމަށް ހުރިހާ މެމްބަރުންނަށް މަރުޙަބާ ދަންނަވަން. މިއަދު އަޅުގަނޑުމެންގެ އެޖެންޑާގެ ފުރަތަމަ ކަމަކަށް މިއޮތީ ގާނޫނު ނަންބަރު 2/99، ދިވެހިރާއްޖޭގެ ޓޫރިޒަމާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް ދިރާސާކޮށް ގޮތެއް ނިންމުން. މިހާރު އަޅުގަނޑުމެންނަށް މި ބިލުގެ ހުރިހާ މާއްދާތަކަށް ވެސް ވަނީ މި ވަކިވަކިން ބަލާލެވި މަޝްވަރާ ކުރެވިފަ. ދެން ވެސް މީގަ އޭޖީ އޮފީހުގެ ބައެއް މި އިސްލާހުތައް ހުރީމަ އެ އިސްލާހު ހުށަހެޅުމުގެ ފުރުސަތު އަޅުގަނޑު ހުޅުވާލާނަން. ފޭދޫ އުތުރު ދާއިރާގެ ސެނެޓަރ އިސްމާއިލް ނިޒާރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. ބިލުގެ އެއްވަނަ މާއްދާއިން ގާނޫނުގެ ދެވަނަ މާއްދާއިން ހުށަހަޅާފަ އިސްލާހުގެ ނޫނުގެ ދެވަނަ ނަންބަރު އަންނަނިވި ގޮތުން އިސްލާހު ކުރުން. މިހާރު ބިލުގަ އޮތްގޮތް ދެވަނަ ނަންބަރުގެ ނޫނުގެ ދޭއް، ޔޮޓް ބަނދަރު ފަދަ ތަންތަން ޓޫރިސްޓުންނަށް ޚާއްޞަ ކުރެވިގެން ދެވޭ ފީނުމާ ވޯޓަ ސްޕޯޓްސްގެ ހިދުމަތާ ދަތުރު ދިއުމުގެ ހިދުމަތް. އިސްލާހު ކުރުމަށް ހުށަހަޅާ ގޮތް، ޔޮޓް ބަނދަރު ފަދަ ތަންތަނާ ޓޫރިސްޓުންނަށް ޚާއްޞަ ކުރެވިގެން ދެވޭ ފީނުމާއި ވޯޓަ ސްޕޯޓްސްގެ ހިދުމަތްތައް. ސަބަބެއްކަމުގަ މި އިސްލާހު ހުށަހަޅާ ސަބަބަކީ މި ނަންބަރުގަ ދަތުރުދިއުމުގެ ހިދުމަތްތައް ބޭނުންކޮށްފަ ވަނީ ޕިކްނިކް އައިލެންޑް ހިދުމަތުގެ މާނައިގަ ކަމަށް ވީ ނަމަވެސް، އެ ހިދުމަތް ރަޖިސްޓްރީކޮށް ރެގިއުލޭޓް ކުރުމާ ގުޅޭ ސަބްސްޓެންޓިވް އުސޫލުތަކެއް ގާނޫނުގަ ހިމަނާފަ ނުވާތީ އެ އިބާރާތް އުނިކޮށް މި ނަންބަރު އިސްލާހު ކުރުމުގެ ގޮތުން. ދޭއް، ބިލުގެ ހަވަނަ މާއްދާއިން ގާނޫނުގެ ފަސްވަނަ މާއްދާގެ މީމުގެ ފަހަތަށް އިތުރުކުރުމަށް ހުށަހަޅާފައިވާ ފާފުގެ ފަސްވަނަ ނަންބަރު އަންނަނިވި ގޮތުން އިސްލާހު ކުރަން ހުށަހަޅަން. ބިލުގަ މިހާރު އޮތްގޮތް، ދައުލަތުގެ ކުންފުންޏަކަށް ރަށެއް ނުވަތަ ބިމެއް ނުވަތަ ފަޅެއް ދޫކުރުމަށްޓަކާ ވެވޭ އެގްރިމެންޓް ނުވަތަ އެގްރިމެންޓުގެ ދަށުން ލިބިދޭ ހައްގުތައް އެހެން އެއްވެސް ފަރާތަކަށް ބަދަލުކޮށް ނުވަތަ ކުއްޔަށްދީ ނުވަތަ ސަބްލީސްކޮށްގެން ނުވާނެ. އިސްލާހު ކުރުމަށް ހުށަހަޅާ ގޮތް، ދައުލަތުގެ ކުންފުންޏަކަށް ރަށެއް ނުވަތަ ބިމެއް ނުވަތަ ފަޅެއް ދޫކުރުމަށްޓަކާ ވެވޭ އެގްރިމެންޓް ނުވަތަ އެގްރިމެންޓުގެ ދަށުން ލިބިދޭ ހައްގުތައް އެހެން އެއްވެސް ފަރާތަކަށް ބަދަލުކޮށް ނުވަތަ ކުއްޔަށްދީ ނުވަތަ ސަބްލީސްކޮށްގެން ނުވާނެ. އަދި އެގްރިމެންޓުގެ މުއްދަތުގެ ތެރޭގަ ރަށެއް ނުވަތަ ބިމެއް ނުވަތަ ފަޅެއް ދޫކުރެވޭ ދައުލަތުގެ ކުންފުނީގަ ހިމެނޭ ސަރުކާރުގެ ހިއްސާ މިއަކުރުގެ ނުވަވަނަ ނަންބަރުގަ ބަޔާންކޮށްފައިވާ މިންވަރަށްވުރެ ދަށްކޮށްގެން ނުވާނެ. ސަބަބު، މި އިސްލާހު ހުށަހަޅާ ސަބަބަކީ، ދައުލަތުގެ ކުންފުންޏަކަށް ރަށެއް ނުވަތަ ބިމެއް ނުވަތަ ފަޅެއް ދޫކުރުމަށް ފަހު، އެ ކުންފުންޏެއްގަ ހިމެނޭ ސަރުކާރުގެ ހިއްސާ މިއަކުރުގެ ނުވަވަނަ ނަންބަރުގަ ބަޔާންކޮށްފައިވާ މިންވަރަށްވުރެ ދަށް ނުކުރެވޭނެކަން ސާފުކޮށް ބަޔާންކުރުމުގެ ގޮތުން. ތިނެއް، ބިލުގެ ހަވަނަ މާއްދާއިން ގާނޫނުގެ ފަސްވަނަ މާއްދާގެ މީމުގެ ފަހަތަށް އިތުރުކުރުމަށް ހުށަހަޅާފައިވާ ފާފުގެ 10 ވަނަ ނަންބަރުގެ ނަންބަރު އަންނަނިވި ގޮތަށް އިސްލާހު ކުރުން. މިހާރު އޮތްގޮތް، މި މާއްދާގެ ހާގެ ހަތަރުވަނަ ނަންބަރުގެ ދަށުން ދައުލަތުގެ ކުންފުންޏަކަށް ރަށެއް ނުވަތަ ބިމެއް ނުވަތަ ފަޅެއް ދޫކުރުމަށް ފަހުގަ، އެކަމާ ބެހޭ ތަފްސީލީ މައުލޫމާތު ލިޔުމުން އޮޑިޓަރ ޖެނެރަލްގެ އޮފީހާ ހިއްސާ ކުރަން ވާނެ. އިސްލާހު ކުރުމަށް ހުށަހަޅާ ގޮތް، މި މާއްދާގެ ހާގެ ހަތަރުވަނަ ނަންބަރުގެ ދަށުން ދައުލަތުގެ ކުންފުންޏަކަށް ރަށެއް ނުވަތަ ބިމެއް ނުވަތަ ފަޅެއް ދޫކުރުމަށް ފަހުގަ، އެކަމާ ބެހޭ ތަފްސީލީ މައުލޫމާތު ލިޔުމުން އޮޑިޓަރ ޖެނެރަލް އޮފީހާ މިނިސްޓްރީން ހިއްސާ ކުރަން ވާނެ. ސަބަބު، މި އިސްލާހު ހުށަހަޅާ ސަބަބަކީ، މިއަކުރުގަ ބަޔާންކުރާ މައުލޫމާތު އޮޑިޓަރ ޖެނެރަލްގެ އޮފީހާ ހިއްސާކުރުމުގެ ޒިންމާ އަދާކުރަންޖެހެނީ ކޮން އިދާރާއަކުން ސާފުކޮށް ބަޔާންކޮށްފަ ނުވާތީ، އެ ޒިންމާ އަދާކުރަންޖެހެނީ މިނިސްޓްރީން ކަމުގަ ބަޔާންކޮށް، މި ނަންބަރު އިސްލާހު ކުރުމުގެ ގޮތުން. ހަތަރުވަނަ އިސްލާހު. ބިލްގެ ހަތްވަނަ މާއްދާއިން ގާނޫނުގެ ހަވަނަ މާއްދާގެ އަލިފްގެ ފަހަތަށް އިތުރުކުރުމަށް ހުށަހަޅާފައިވާ ވާވު އަންނަނިވި ގޮތަށް އިސްލާހު ކުރުން. ބިލުގަ މިހާރު އޮތްގޮތް، ކުއްޔަށް ދެވިފައިވާ ތަންތަން ތަރައްގީ ކުރުމަށް މި މާއްދާގެ ނޫނުގެ ދަށުން ދެވިފައިވާ މުއްދަތު މި ގާނޫނުގެ 6-1 ވަނަ ނަންބަރުގެ ދަށުން އިތުރުކޮށްދިނުމާއި، އެ މުއްދަތުގަ ކުއްޔާއި ޖުރުމަނާ ފަސްކޮށްދިނުމުގަ އަމަލުކުރާނެ ގޮތް. އިސްލާހު ކުރުމަށް ހުށަހަޅާ ގޮތް، ކުއްޔަށް ދޫކޮށްފައިވާ ތަންތަން ތަރައްގީ ކުރުމަށް މި މާއްދާގެ ނޫނުގެ ދަށުން ކުއްޔަށް ދޫކުރާ މުއްދަތު މި ގާނޫނުގެ 6-1 ވަނަ މާއްދާގެ ދަށުން އިތުރުކޮށްދިނުމާ، އެ މުއްދަތުގަ ކުއްޔާއި ޖުރުމަނާ ފަސްކޮށްދިނުމުގަ އަމަލުކުރާނެ ގޮތް. ސަބަބު، މި އިސްލާހު ހުށަހަޅާ ސަބަބަކީ މިއަކުރުގެ އިބާރާތް އެއްގޮތްކުރުމުގެ ގޮތުން. ފަސްވަނަ އިސްލާހު. ބިލުގެ ހަތްވަނަ މާއްދާއިން ގާނޫނުގެ ހަވަނަ މާއްދާގެ އަލިފްގެ ފަހަތަށް އިތުރުކުރުމަށް ހުށަހަޅާފައިވާ މީމު އަންނަނިވި ގޮތަށް އިސްލާހު ކުރުން. މިހާރު ބިލުގައި އޮތްގޮތް، ކުއްޔަށް ދޫކުރާ ތަނުގެ ފަޅުގެ ސަރަހައްދު މި ގާނޫނުގެ 6-2 ވަނަ މާއްދާގެ ދަށުން ކަނޑައެޅުމާ، އެ ސަރަހައްދު ބޮޑުކުރުމުގަ އަމަލުކުރާނެ ގޮތް. އިސްލާހު ކުރުމަށް ހުށަހަޅާ ގޮތް، މި ގާނޫނުގެ 6-2 ވަނަ މާއްދާގެ ދަށުން ކަނޑައަޅާފައިވާ ކުއްޔަށް ދޫކުރާ ތަނުގެ ފަޅުގެ ސަރަހައްދާ، އެ ސަރަހައްދު އިތުރުކުރުމުގައި އަމަލު ކުރާނެ ގޮތް. ސަބަބު. މި އިސްލާހު ހުށައަޅާ ސަބަބަކީ، ކުއްޔަށް ދޫކުރާ ތަނުގެ ފަޅުގެ ސަރަހައްދު ކަނޑައަޅަނީ، މި ގާނޫނުގެ ދަށުން ހަދާ ގަވާއިދުގައި ކަނޑައަޅާ މިންގަނޑުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތީން މިނިސްޓްރީން ކަމަށް މި ބިލުން ގާނޫނަށް އިތުރުކުރުމަށް ހުށައަޅާފައިވާ 6-2 ވަނަ މާއްދާގެ ށަވިޔަނީގަ ބަޔާންކޮށްފައި ވާއިރު، އެގްރިމެންޓާ ހަމަޔަށް ދާއިރު ކުއްޔަށް ދޫކުރާ ތަނުގެ ފަޅުގެ ސަރަހައްދު ކަނޑައަޅާފައި އޮންނަންވާނެ ކަމަށް ބެލެވޭތީ، މި އަކުރުގައި އިބާރާތް މިހާރު އޮތްގޮތުން ސާފުކޮށް އެކަން ދޭހަނުވާކަން ފާހަގަކުރެވޭތީ، އެކަން ސާފުކޮށް ބަޔާންކޮށް މި އަކުރު އިސްލާހު ކުރުމުގެ ގޮތުން. ހަވަނަ އިސްލާހު. ބިލުގެ 11 ވަނަ މާއްދާއިން ގާނޫނުގެ 16-20 ވަނަ މާއްދާގެ ފަހަތަށް އިތުރުކުރުމަށް ހުށައަޅާފައިވާ 16-24 ވަނަ މާއްދާގެ އަރިމަތީ ސުރުހީ އަންނަނިވި ގޮތަށް އިސްލާހު ކުރުމަށް. ބިލުގައި މިހާރު އޮތްގޮތް، ޓުއަރިޒަމް ޓްރޭނިން ފެސިލިޓީ. އިސްލާހު ކުރުމަށް ހުށައަޅާ ގޮތް، ޓޫރިޒަމް ދާއިރާގައި ހިދުމަތްކުރާ ފަރާތްތައް ތަމްރީނުކުރާ މަރުކަޒު. ސަބަބު. މި އިސްލާހު ހުށައަޅާ ސަބަބަކީ، މި އަކުރުގައި މައިގަނޑު ގޮތެއްގައި ބަޔާންކޮށްފައި ވަނީ، ޓޫރިޒަމް ދާއިރާގައި ހިދުމަތްކުރާ ފަރާތްތައް ތަމްރީނުކުރާ މަރުކަޒުތަކާ ގުޅޭ އުސޫލުތައް ކަމުގައި ވާތީ، މާއްދާގައި ބަޔާންކޮށްފައިވާ އިބާރާތާ އަރިމަތީ ސުރުހީ އެއްގޮތްކުރުމުގެ ގޮތުން. ޝުކުރިއްޔާ. އަދި އަޅުގަނޑު ހުށައަޅަން މި ބިލު އަޅުގަނޑުމެން ކޮމިޓީން މިގެނައި އިސްލާހުތަކަކާ އެކީ އަދި އިދާރީ ގޮތުން ފާހަގަކުރެވޭ. ދެންމެ ހުށަހެޅި އިސްލާހުތަކަށް މި މެމްބަރުން ފާސްކުރަން ފެނިވަޑައިގަންނަވާ މެމްބަރުން. އެހެން މައްޗަންގޮޅި މެދު ދާއިރާގެ އިއްޒަތްތެރި އަޙްމަދު ޒަމީރު. އާދެ، ދެންމެ އިއްޒަތްތެރި މެމްބަރު ފޭދޫ އުތުރު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު އިސްމާއިލް ނިޒާރު އެ ހުށަހެޅުއްވި އިސްލާހުތަކަށް އަޅުގަނޑު ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. ފޭދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި އިސްމާއިލް ނިޒާރު ހުށަހެޅުއްވާ، މައްޗަންގޮޅި މެދު ދާއިރާގެ އިއްޒަތްތެރި އަޙްމަދު ޒަމީރު ތާއީދު ކުރައްވާފައިވާ މި އިސްލާހުތަކަށް ފެނިވަޑައިގަންނަވާ ބޭފުޅުން ވޯޓު ދެއްވުމަށް ދަންނަވާލަން. ކޮމިޓީގެ މިވަގުތު ވަޑައިގެން ތިއްބެވި މެމްބަރުންގެ އިއްތިފާގުން ފާސްވެއްޖެ. އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ފޭދޫ އުތުރު ދާއިރާގެ އިސްމާއިލް ނިޒާރު. މައުރޫފް ޒާކިރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. ބަހުސްގެ ބޭނުމަށް އަދި މި ބިލުގަ އަލަށް އިތުރު ކުރެވިފައިވާ ފޮރިން ޓުއާ އޮޕަރޭޓާ ލައިސަންސްގެ މާއްދާގަ ކޮންމެސް ވަރެއްގެ ކަންބޮޑުވުންތަކެއް ހުރިކަމަށް އަޅުގަނޑަށް ފާހަގަ ކުރެވޭތީވެ ހަމަ ހިއްސާކޮށްލާނަން. އެއީ ދިވެހި ފޮރިން އޮޕަރޭޓަރާ، ބޭރު ފޮރިން އޮޕަރޭޓަރާ މި ދެ ފަރާތުގެ މުހިއްމު ކަމަށް ބަލާލާއިރުގަ، ރާއްޖޭން ބޭރުގެ ފޮރިން އޮޕަރޭޓަރެއް، ޓުއާ އޮޕަރޭޓަރެއްގަ ދިވެހިރާއްޖޭގަ ލައިސަންސު ދެވޭއިރުގަ، ބޮޑު އަދަދެއްގެ ޓޫރިސްޓުން ގެނެވޭ ރަނގަޅު ކުންފުންޏެއް ކަމުގަ ވާނަމަ، އެއީ ވަރަށް ގިނަ އަދަދެއްގެ ފައިސާ އެ ކުންފުންޏަށް މި ފަތުރުވެރިކަމުގެ ދާއިރާގެ ތެރެއިން ލިބިގެން ދާނެ ކަމެއް. އޭގެ ނަތީޖާއަކަށް ވަނީ ދިވެހިރާއްޖޭގެ ވަރަށް ބޮޑު އާމްދަނީއެއް، ޑޮލަރުގެ އާމްދަނީއެއް ބޭރުގަ. މިސާލަކަށް މި ކޮވިޑާ ގުޅިގެން ތޯމަސް ކުކް، އޭޓީއޭ ކަހަލަ ތަންތަން ބަނގުރޫޓުވެގެން ދިޔައިރު، އެ ކުންފުނިތަކުން ހުރީ ވަރަށް ބޮޑެތި އަދަދުގެ އެލޮޓްމަންޓް ރިސޯޓުތަކުން ގަނެފަ. އެހެންނަމަވެސް އެ ކުންފުނިތައް ބަނގުރޫޓުވެގެން ދިޔައިރު، އޭގެ އެއްވެސް ބަދަލެއް ދިވެހިރާއްޖޭގެ ޓޫރިސްޓު ރިސޯޓްތަކުން ރޫމްތައް ވިއްކާފަ ހުރި ފަރާތްތަކަށް ލިބިގެނެއް ނުދޭ. އެހެންވީމަ އަސްލު ބޭރުގެ ޓުއާ އޮޕަރޭޓަރުންނަށް އެ ލައިސަންސު ދޭއިރުގަ، 5 ވަރަކަށް މިލިއަން ޑޮލަރުގެ ޑިޕޮސިޓެއް ދިވެހިރާއްޖޭގަ ބަހައްޓާފަ އެފަރާތްތަކަށް އެ ހުއްދަ ދިނުމަކީ އެއީ ދިވެހިރާއްޖޭގެ މި ހިދުމަތް ފޯރުކޮށްދޭ ދިވެހި ޓުއާ އޮޕަރޭޓަރުންނަސް ލިބިގެންދާނެ ލުޔެއް. އަދި ބަނގުރޫޓުވާ ހާލަތެއް މެދުވެރިވެއްޖެ ކަމުގަ ވާނަމަ، އެކަމުން އެ ރިސޯޓްތަކާ ހޮޓާތަކަށް ލިބޭ ގެއްލުން ފޫބައްދަން ވެސް ކޮންމެސް ވަރެއްގެ ލުޔަކަށް ލިބިގެން ދާނެތީވެ. އެ ވާހަކަ އަޅުގަނޑު ހަމަ ހިއްސާކޮށްލީ މި ބިލު ފާސްކުރުމުގެ ކުރިއަށް އަޅުގަނޑުމެން ކޮމިޓީ ތެރޭގަ އެ ބަހުސް ކުރެވުނުކަން، އެކަމުގެ މުހިއްމުކަން އަޅުގަނޑަށް ގަބޫލު ކުރެވޭތީވެ. ޝުކުރިއްޔާ. ފޭދޫ އުތުރު ދާއިރާގެ އިސްމާއިލް ސާރ. ޝުކުރިއްޔާ މުގައްރިރު. އަޅުގަނޑު ހުށަހަޅަން މި ބިލު ފާސްކުރުމަށް އަދި އަޅުގަނޑުމެން މި ކޮމިޓީން ގެނައި އިސްލާހުތަކަކާ އެކީ، އަދި އިދާރީ ގޮތުން ވެސް މިއަށް އެއްހަމަ ކުރުމުގެ ގޮތުން ގެންނަން ޖެހޭ ބަދަލުތަކަކާ އެކީ، އެގޮތަށް އަޅުގަނޑު ހުށަހަޅަން. ޝުކުރިއްޔާ. ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މުޙައްމަދު ޢައްބާސް. ފޭދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިސްމާއިލް ނިޒާރު ހުށަހެޅުއްވި ހުށަހެޅުމަށް ތާއީދު ކުރަން. ފޭދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިސްމާއިލް ނިޒާރު ހުށަހެޅުއްވާ، ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢައްބާސް ތާއީދު ކުރައްވާފަ މި ބިލަށް ކޮމިޓީން ގެނައި އިސްލާހުތަކާއެކު ފާސްކުރުމަށް ފެނިވަޑައިގަންނަވާ މެމްބަރުން ވޯޓު ދެއްވުމަށް ދަންނަވާލަން. އެހެން ކޮމިޓީގެ މިވަގުތު ވަޑައިގެން ތިއްބެވި މެމްބަރުންގެ އިއްތިފާގުން ފެނިއްޖެ. އަޅުގަނޑު ދެން ހަމަ މި އެޖެންޑާ އައިޓަމް ދޭކަށް މިދަނީ. އެއީ މި ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު ހުށަހަޅުއްވާފައިވާ ޓޫރިސްޓު ރިސޯޓްތަކާ ހޮޓާތަކާ މަސައްކަތް ކުރައްވާ މުވައްޒަފުންގެ ތަބާވާންޖެހޭ ގްރޫމިން އަދި ހެދުން އެޅުމުގެ އުސޫލުތައް ހުރި ގޮތުގެ ސަބަބުން ބުރުގާ އެޅުމަށާ ޑީސެންޓުކޮށް ތުނބުޅި މަތިމަސް ބެހެއްޓުމަށް މުވައްޒަފުންނަށް ކުރިމަތިވާ ހުރަސްތައް ނައްތާލާ ފަތުރުވެރިކަން ސިނާއަތުގަ މަސައްކަތްކުރާ މުވައްޒަފުންނާ ގުޅޭ ގުރޫމިން އަދި ހެދުން އެޅުމުގެ އާއްމު މިންގަނޑެއް ނުވަތަ އުސޫލެއް އެކުލަވާލުމަށް ސަރުކާރަށް ގޮވާލާ ހުށަހަޅާފައިވާ ގަރާރާ ގުޅޭގޮތުން މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. މިހާރު މި ގަރާރަށް އަޅުގަނޑުމެން ކޮންމެސް ވަރެއްގެ އިދާރީ ގޮތުންނާ އެއްކޮށް އިސްލާހުތަކެއް ހުށަހެޅުމަށް މިވަނީ ތައްޔާރުވެފަ. އެހެންވީމަ އަޅުގަނޑު މި ފަރެސްމާތޮޑާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޝްރަފް ރަޝީދަށް ފުރުސަތު އަރުވާނަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. ގާނޫނު ނަންބަރު 2/99، ދިވެހިރާއްޖޭގެ ޓޫރިޒަމާ ބެހޭ ގާނޫނާ ގާނޫނުގެ ދަށުން ހަދާ ގަވާއިދުތަކުގެ ބަޔާންކޮށްފައިވާ ޓޫރިޒަމް ޚިދުމަތްދޭ ތަންތަނުގަ މަސައްކަތްކުރާ މުވައްޒަފުންނާ ގުޅޭ ގްރޫމިން އަދި ހެދުން އެޅުމުގެ އާއްމު މިންގަނޑެއް ނުވަތަ އުސޫލެއް އެކުލަވާލުމަށް ސަރުކާރުގެ ކަމާ ގުޅުންހުރި ވުޒާރާއަށް ގޮވާލާ ހުށަހަޅާ ގަރާރު. މި ކޮމިޓީން ހުށަހެޅިފަ ގަރާރުގެ، މި ގަރާރުގެ ފަހަތަށް އަޅުގަނޑު މިގޮތަށް ސުރުޚީ އިސްލާހު ކޮށްލަން ހުށަހަޅަން. އަދި މި ގަރާރުގެ ފަހަތަށް ދެބައެއް އިތުރުކޮށްލަން. އެގޮތުން އިތުރުކޮށްލަން ފެންނަ ބައި ދަންނަވާލާނަން. މިގޮތުން ހުށަހަޅަނީ ދިވެހިރާއްޖޭގަ ހިންގާ ޓޫރިސްޓް ރިސޯޓްތަކާއި، އިންޓަގްރޭޓެޑް ރިސޯޓްތަކާއި، ހޮޓާތަކާ، ޓޫރިސްޓު ގެސްޓް ހައުސްތަކާއި، އެނޫންވެސް ފަތުރުވެރިކަމުގެ ވިޔަފާރި ކުރާ ބައެއް ތަންތަނުގަ މަސައްކަތް ކުރާ މުވައްޒަފުންނަށް ޚާއްޞަކޮށް ހެދުން އެޅުމުގަ އަމަލު ކުރަން ޖެހޭ އުސޫލުތައް ކަނޑައަޅާފައިވާއިރު، ބައެއް ތަންތަނުގަ އެފަދަ އެއްވެސް އުސޫލަކަށް އަމަލު ކުރަން ނުޖެހޭ އިރު، ފަތުރުވެރިކަމުގެ ސިނާއަތުގަ މަސައްކަތްކުރާ މުވައްޒަފުންނަށް އާއްމު މިންގަނޑެއް ނުވަތަ އުސޫލެއް ކަނޑައެޅިފައިވާ ނަމަ، ފަތުރުވެރިކަމުގެ ސިނާއަތުން ފޯރުކޮށްދޭ ޚިދުމަތްތަކުގެ ފެންވަރު ދެމެހެއްޓުމަށް ބާރު ލިބޭ ކަމެއްގެ ގޮތުގަ ފެނުނު ހިނދު، ފަތުރުވެރިކަމުގެ ވިޔަފާރި ހިންގާ ތަންތަނުގެ މުވައްޒަފުން ތަބާވާންޖެހޭ ޑްރެސް ކޯޑްތަކުގަ ބުރުގާ އަޅައިގެން މަސައްކަތްކުރާ އަންހެން މުވައްޒަފުންނަށާއި ތުނބުޅި އަދި މަތިމަސް ބަހައްޓައިގެން މަސައްކަތްކުރަން އެދޭ ފިރިހެން މުވައްޒަފުންނަށް ހުރި ހުރަސްތައް ނައްތާލާ، ޤާނޫނު ނަންބަރު 2/99، ދިވެހިރާއްޖޭގެ ޓޫރިޒަމާ ބެހޭ ޤާނޫނާއި، އެ ޤާނޫނުގެ ދަށުން ހަދާ ޤަވާއިދުތަކުގެ ބަޔާންކޮށްފައިވާ ޓޫރިސްޓު ޚިދުމަތްދޭ ތަންތަނުގެ ޚިދުމަތުގެ ފެންވަރު ހިފެހެއްޓުމަށް މިންގަނޑަށް ކަނޑައެޅުމުގެ ގޮތުން، ފަތުރުވެރިކަމުގެ ސިނާއަތުގަ މުވައްޒަފުން ހިފަހައްޓަންޖެހޭ ގްރޫމިން މިންގަނޑުތަކާއި، ހެދުން އެޅުމުގަ އަމަލުކުރަން ޖެހޭ އަސާސީ އުސޫލެއް ނުވަތަ ޤަވާއިދެއް ރައްޔިތުންގެ މަޖިލީހުން މި ޤަރާރު ފާސްކުރާ ތާރީޚުން ފެށިގެން 6 މަސްދުވަހުގެ ތެރޭގަ ފަތުރުވެރިކަމާ ގުޅުންހުރި ވުޒާރާއިން އެކުލަވާލުމަށް ގޮވާލާ މި ގަރާރު ހުށަހެޅީމެ. ފޭދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި އިސްމާއިލް ނިޒާރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. އިއްޒަތްތެރި މެމްބަރު އަޝްރަފް ރަޝީދު ދެންމެ ހުށަހެޅުއްވި ހުށަހެޅުމަށް އަޅުގަނޑު ތާއީދު ކުރަން. ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު ހުށަހަޅުއްވާފައިވާ މި ގަރާރަށް ފަރެސްމާތޮޑާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޝްރަފް ރަޝީދު ހުށަހަޅުއްވާފައިވާ އިސްލާހަށް ފޭދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިސްމާއިލް ނިޒާރު ވަނީ ތާއީދު ކުރައްވާފަ. އެހެންކަމުން އަޝްރަފް ރަޝީދު ހުށަހަޅުއްވާފައިވާ އިސްލާހަށް ފެނިވަޑައިގަންނަވާ މެމްބަރުން ވޯޓު ދިނުމަށް ދަންނަވާލަން. އެހެން ކޮމިޓީގެ މިވަގުތު ވަޑައިގެން ތިއްބެވި މެމްބަރުންގެ އިއްތިފާގުން މި އިސްލާހުތައް ފާސް ފުރުސަތު ހުޅުވާލަން. ފަރެސްމާތޮޑާ ދާއިރާގެ އިއްޒަތްތެރި އަޝްރަފް ރަޝީދު. ދެންމެ ކޮމިޓީން ފާސްކުރި އިސްލާހާއެކު ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު ހުށަހެޅުއްވި ގަރާރު ފާސްކުރުމަށް އަޅުގަނޑު ހުށަހަޅަން. ފޭދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި އިސްމާއިލް ނިޒާރު. ފަރެސްމާތޮޑާގެ އިއްޒަތްތެރި މެމްބަރު އަޝްރަފް ރަޝީދު އެ ހުށަހެޅުއްވި ހުށަހެޅުމަށް ތާއީދު ކުރަން. މި ގަރާރަށް ކޮމިޓީން ގެނައި އިސްލާހުތަކާއެކު ފާސްކުރުމަށް ފަރެސްމާތޮޑާ ދާއިރާގެ އިއްޒަތްތެރި އަޝްރަފް ރަޝީދު ހުށަހަޅުއްވާ، ފޭދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި އިސްމާއިލް ނިޒާރު ތާއީދު ކުރައްވާފައިވާތީ، މި ހުށަހެޅުމަށް ފެނިވަޑައިގަންނަވާ މެމްބަރު ވޯޓު ދެއްވުމަށް ދަންނަވާލަން. އެހެން ކޮމިޓީގެ މިވަގުތު ވަޑައިގެން ތިއްބެވި މެމްބަރުންގެ އިއްތިފާގުން މި ކޮމިޓީން ގެނައި ބަދަލުތަކާއެކު މި ގަރާރު ފާސްވެއްޖެ. އެހެން މިއަދުގެ އެޖެންޑާގެ ހުރި ހުރިހާ މަސައްކަތެއް ނިމުނީ. މި ހިސާބުން ކޮމިޓީ ނިންމާލަން. ހުރިހާ މެމްބަރުން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ.